오는 게 후회된다 박수. 그랬죠. 박수가 나오는 게 말이 안 되는 거죠. 아직까지도 현재 남평 5구에서부터는 차가 완전히 밀려있다고 그럽니다. 아침 일찍 서둘러서 오늘 천추 콘서트를 관람을 해주신 여러분께 다시 한번 진심으로 감사의 말씀드리고요. 계속해서 이어지는 가수는요, 제가 내일은 미스트롯을 보면서 정말 인간미라고 해야 될까요? 이런 것까지 완벽하게 갖춘 가수. 어떻게 보면은 그 미스트롯에서 나이 많은 언니 중에 하나인데 밑에 있는 동생들을 잘 보듬어주고 또닥거려주면서 그분들에게 힘을 불러일으켜줬던, 어떻게 보면은 그 출연자 대기실 안에 진정한 감독님이었고 코치가 아니었나는 생각이 듭니다. 노래 실력은 말할 것도 없고요. 안에서 이야기를 해보니까 이분의 본적이 전라남도 나주시 남평읍입니다. 저도 방금 알았어요. 아버님 고향이 이쪽이시고 물론 이제 서울에서 태어나셨습니다만은, 그래서 그런지 모르겠습니다만은 아빠 고향이 오니까 너무나 편안하고 좋다고 그럽니다. 소개해드리면은 크게 환영을 좀 해주십시오. 소개합니다. 뒤에 깃발 힘차게 흔들어 주시고요. 날 보러 와요, 숙행 보러 와요. 소개합니다. 숙행입니다. 바람이 분다 오늘 여기 나주에서 그냥 가기 서운하지 않나. 길가에 목 놓지 그냥 가기 서운하지 않나. 난잔잔해 한잔 콩콩이 한 번은 내 세상도 오겠지. 아차 너가 어땠어. 나 건들지만 운명아 못돼서 헤쳐신다. 때로는 기편처럼 휘날리며 때로는 먼지처럼 밟히며 아차 하루를 살아냈네. 나야 나 이제 고른 걷기 외쳐봐라. 젖은 그림자 바람에 밀리고 거리에 흔들리는 발자국 어둠은 내리고 바람차네. 야차 괜찮아 나 정도면. 자 우리 고향 오빠들 소리 질러. 나 건들지마 운명아 비켜라. 이 몸께서 헤쳐신다. 때로는 기타처럼 휘날리며 때로는 먼지처럼 밟히며 아차 하루를 살아냈네. 이제 골목길 외쳐봐라. 젖은 그림자 바람에 밀리고 거리에 흔들리는 발자국 어둠은 내리고 바람차네. 야차 괜찮아 나 정도면. 아차 괜찮아 나 정도면. 아차 아차 나 정도면. 아차.
감사합니다. 네, 언제나 이름처럼 숙성된 목소리로 행복을 드리고 있는 가수 석혜입니다. 반갑습니다. 정말 오늘 사회자분께서 말씀해 주셨는데 저희 할머니 고향이셨고 저도 어릴 적에 이 나주 남평리 주소 111번지 우리 할머니가 1등이셨어요. 전화번호가 32에 2323. 내가 봤을 때 여기 남평 나주 쪽에 좀 높으신 분하고 연이 있으셨는지 주소와 전화번호가 1번이었던 우리 할머니 집에서 제가 가수의 꿈을 키웠었는데 오늘 이렇게 정말 또 뜻깊은 행사, 우리 농업이 살아야지 우리나라가 사는 거잖아요. 국제농업 박람회 이렇게 또 영순위로 섭외가 돼서 내려오니까 제가 정말 감회가 새롭고 막 울컥울컥하고 금이환영을 제대로 했구나라는 생각이 드는데 여러분도 그렇게 느껴지시나요? 그래서 제가 다음 곡은 제 노래 중에 노랫말이 부모님께 효도하고 싶다라는 가사가 들어있는 참참참이라는 곡이 있습니다. 네, 오늘 저희 아버님도 와주셨는데 여기 계신 또 다른 누군가의 소중한 우리 부모님들에게 제가 대표로 효도하고 싶다는 마음을 표현하기 위해서 이 노래를 들려드릴 테니까요. 여러분 같이 해주시면 정말 좋을 것 같아요. 노래가 너무 쉬워요. 참참참 요것만 같이 해주시면 되거든요. 준비되셨나요? 자, 다 같이. 네, 제가 좀 할게요. 잠깐만. 뭐지? 잠깐만. 잠깐만. 갑자기 까먹었어요. 춘향이처럼 몽룡이처럼 부모님 효도하고 싶어요. 자, 이 노래 들려드리겠습니다. 감사합니다. 정장의 창고가 많을수록 좋지 행복은 살 수가 없어요. 근심을 모두 버리고 함께 차차차 웃으며 살아요. 건강이 최고지. 춘향처럼 차차차 몽룡처럼 차차차 사랑을 하고 싶어. 시청처럼 차차차 행복이처럼 차차차 부모님 효도하고 싶어요. 동장의 돈으로 시계를 샀을지 시간은 살 수가 없어요. 근심을 모두 버리고 다들 차차차 즐겁게 살아요. 건강이 최고지. 잠깐 너무나 하는 이 삶인데 짜증내어서도 해. 춘향처럼 차차차 몽룡이처럼 차차차 사랑을 하고 싶어. 시청처럼 차차차 몽룡이처럼 차차차
벌써 앵콜인가요? 확실히 고향에 오니까 좋네요. 이렇게 앵콜도 호하고. 오늘 많이 준비했으니까 같이 즐겨주시고요. 그래도 이렇게 깜짝 놀랐어요. 저기 우리 고모랑 친척 언니랑 막 앉아 계셔가지고 언제 오셨나요? 아유, 네, 우리 조카랑 3대가 저기 다 앉아 계시네요. 아무튼 여러분 늘 건강하시고 아무쪼록 진짜 광주에서도 학교를 다니긴 했지만 어렸을 때 제가 이곳 나주 남평에서 커왔습니다. 여러분들 우리 나주를 자랑하고 남평을 자랑하는 좋은 가수가 돼서 여러분들 또 사실 이제 실물로 보면 깜짝깜짝 놀래요. 되게 예쁘다고. 카메라가 나를 못 이겨. 그러니까 와, 실물 깡패. 네, 우리 고향 분들은 아시죠? 네, 그러니까 어렸을 때 사진 있으신 분들 다 지워주시고요. 네, 예쁜 추억으로 간직하고 싶어요. 아셨죠, 여러분? 네, 앞으로 우리 나주가 낳은 딸 숙행 열심히 활동하는 모습 다 친딸처럼 생각해서 예쁘게 봐주시고 응원 많이 해주시고요. 여러분들 기대에 부응하는 그런 멋진 가수가 더 되도록 열심히 노력하도록 하겠습니다. 감사합니다. 오늘 상당히 저를 보러 많이 오신 것 같아요. 우리 고향 분들도 많이 계신 것 같고 그래서 준비했습니다. 오늘 숙행 보러 와요. 날 보러 와요. 들려드릴게요. 감사합니다. 감사합니다. 앵콜인가요? 이거 아까 정다경이가 먹고 남겨놓은 물 같은데 제가 좀 멋있게요. 알겠어요. 우리 12명 또 전국 투어 또 하는 거 아시죠? 네, 많이 많이 사랑해 주시고 11월 달에는 또 한국을 대표해서 미국 투어 다녀오겠습니다. 가서 네, 우리나라 이게 전통 가요
대중음악이 이렇게 흥이 많고 좋은 노래라는 거 많이 알리고 올 테니까요. 여러분 많이 많이 사랑해 주시고, 마지막 앵콜곡은 메들리긴 해요, 저도. 근데 그냥 메들리는 아니고요. 어머, 안녕하세요. 아, 괜찮아요. 동생님 먹던 물 먹어도 됩니다. 제가 먹으려고요. 진짜요? 그럼 난 이거 해야겠다. 이거 제가 한 모금 먹고 드릴 테니까 연예인이 마신 물. 받을 수 있어요? 하나, 둘, 셋. 여기 있습니다. 감사합니다. 죄송합니다. 감사해요. 싸우지 마세요. 네. 가수가 먹던 물. 네. 네. 알았어요. 아유, 죄송해요. 그래도 다행이에요. 엉덩이가 나쁘지 않아요, 제가. 뒤태가 그닥 나쁘지 않아서. 여러분 괜찮아, 볼만하시죠? 네, 제가 가끔 한 번씩 서운하지 않게 뒤돌아볼 테니까 네, 서운해 마시고. 왜 자리를 거기 잡으셨어? 네, 너무 많은 분들이 와주셨네요. 감사합니다. 감사합니다. 네, 앞으로 더 열심히 하겠고요. 마지막 곡은 메들리인데 아직 햇볕이 이렇게 쨍쨍해서 조금 쑥스러우실 수도 있어요. 근데 오늘 아니면 이렇게 또 옆에 계신 분들 또 보실 일이 뭐 있겠어요? 그러니까 되게 민망해하지 마시고 여기가 나이트클럽이다 생각하시고 EDM으로 편곡을 했거든요, 트로트를. 여러분 같이 즐겨주실 수 있나요? 자, 준비되시면 손 올려서 빵빵 빠라바라. 그죠? 네네, 맞습니다. 저 뒤쪽도 잘 보이죠? 자, 뒤쪽만 함성. 괜찮네요. 네, 제 마음은 이미 거기까지 가 있어요. 아시죠, 여러분? 감사합니다. 사랑합니다. 이쪽도 준비되셨죠? 다 같이 한번 가볼까요? 알겠습니다. 감사합니다. 스킹이었습니다. 감사합니다. 자, 여기가 어디? 나주 내가 누구? 다같이 소리 질러. 이제 그대 기쁨을 말해줘. 이제 그대 슬픔을 말해줘. 우리 서로 아픔을 같이 하면 행복할 수 있어요. 손소리로 오른쪽으로. 자, 이쪽도 다같이. 좋아요. 이쪽도. 그대 손을 잡고 걸어가고 있는 그 순간 세상 모든 것이 아름답게 보여요. 이제 나의 기쁨이 되어줘. 이제 나의 슬픔이 되어줘. 우리 서로 아픔을 같이 하면 다시 태어날 수 있는 것. 이제 그대 기쁨을 말해줘. 이제 그대 슬픔을 말해줘. 우리 서로 아픔을 같이 하되 행복할 수 있어요. 다같이 선물입니다. 준비되셨나요? 한번 파티. 결혼의 손대 가슴이 뛰는 대로 가면 돼. 너는 이별을 못 보낼 거냐. 다가올 사람 두렵지 않아. 한 번 더.
보세요 다 같이 야리야리 쓰리쓰리 야리요 야리야리 그대로 넘어간다 한 번 더 자 여러분들 봐 감사합니다. 박수 보내시고 받겠습니다. 아, 스캔볼로 또 하고 싶어.